สบายดีเด้อ สบายดีกันตอนเย็นพ่อแม่พี่น้อง สบายดีตอนเย็นของวันศุกร์ มื้อนี้อาจจะเป็นมื้อสุดท้ายในการเฮ็ดงานของหลายๆ คน แต่ว่าข้อยนี่ก็เดือนกว่าเดือนปลายแล้วเด้อ บ่ได้ไปเฮ็ดงาน ตกงานพี่น้องเอ้ย แต่ก็บ่เป็นหยัง เกาะผัวกินอยู่คือเก่านี่ล่ะ มื้อนี้ก็เป็นเมนูที่แบบว่าลูกๆ กับผัวขอมาโดนเติบแล้วบ่ได้กิน แต่ว่าข้อยนี่กินดุเด้อพี่น้อง พวกซีฟู้ดนี่มักกินว่าซั่นซะ มื้อนี้ผัวก็เลยบอกว่าเฮ็ดปิ้งย่างให้กินแด่ อันนี้ก็เป็นปลาหมึกเด้อ ปลาหมึกนี่ซื้อมาได้ประมาณ 2 อาทิตย์แล้วพี่น้อง เอาใส่ตู้แช่แข็งไว้ ข้อยนี้อยากกินอีหยังนี่ข้อยจะซื้อมาแล้วก็แช่แข็งไว้ แล้วก็อยากกินยามใดก็ออกมาพี่น้อง ก็ค่อนข้างสะดวกสบายว่าซั่นซะ หลังจากนั้นเนาะ หลังจากนั้นก็สิมาลวกเส้นหมี่ เส้นหมี่นี่ข้อยลวกดีๆ แล้วข้อยก็ไปล้างหลายๆ น้ำ เอาน้ำแป้งมันออก หลังจากลวกหมี่แล้ว แล้วก็สิมาล้างกุ้ง แกะกุ้ง แล้วก็จ่งหัวมันไว้พร้อมเด้ จ่งน้ำมันอยู่หัวมันหั้นนะพี่น้อง บ่แม่นหัว ขอโทษ แล้วก็มาเสียบไม้แบบนี้เลย เพื่อหยัง เพื่อว่าจะไปปิ้ง แล้วก็มีหอยแมลงภู่นำเด้อ แล้วก็อันนี้ก็เป็นน้ำแจ่ว น้ำแจ่วนี่ค่อนข้างจะแซ่บ ค่อนข้างจะเข้มข้นพี่น้อง แต่ว่าก็ยังบ่ได้ใส่พริกเด้อ เห็นเป็นสีแดงๆ หั้นบ่แม่นพริกเด้อพี่น้อง ถั่วลันเตา เพราะว่าลูกชายสิกินนำ ก็เลยบ่ทันได้ใส่พริกว่าซั่นซะ ก็สิแยกออกให้นางเนาะ เส้นหมี่นี่ก็ลวกแล้วเรียบร้อยแล้ว ลวกเอาหลายเด้ แต่ถามว่ากินหมดบ่ ก็บ่ได้หมดเด้อพี่น้อง แล้วก็มีปลามงปลาหมึก ปลาหมึกนี่ก็ล้างเรียบร้อยแล้ว ปลาหมึกก็ได้นะ ล้างแล้วก็หั่น หลังจากนั้นเนาะ หลังจากนั้นข้อยก็มาค้างเตา อันนี้เป็นเตาปิ้งเด้อพี่น้อง ผัวข้อยเฮ็ดงานอยู่โรงงานว่าซั่นซะ ผัวข้อยเป็นคนเฮ็ดเองแน่นี่ได้ เตาปอกเตาปิ้ง เป็นพวกแบบว่าอิหยังเกาะ ไมโครวอกไมโครเวฟ ตู้ซักผงซักผ้า ตู้ล้างจอกล้างจาน ผัวข้อยเป็นเฮ็ดงานแบบนั้นล่ะ เพราะว่าหยัง ลาวเป็นผู้ประกอบเครื่องจักรว่าซั่นซะ หลังจากนั้นแล้วหม้อเฮาฮ้อนแล้ว ข้อยก็สิมาปิ้งกุ้งเด้อพี่น้อง พี่น้องเอ้ย กุ้งนี่ก็ค่อนข้างจะสดๆ ได้มามื้อนี้นะ ได้มา 2 กิโล แต่ว่าได้มาหลายมื้อแล้วล่ะว่าซั่นซะ ซื้อมาแช่แข็งไว้ อยากกินยามใดก็เอาออกมา ค่อนข้างจะสะดวกสบายเด้ ถ้าหากว่าเฮามีตู้แช่แข็งใหญ่ๆ หั้นก็ แล้วอันนี้ก็เป็นปลาหมึกเด้อ หลังจากปิ้งกุ้งแล้วข้อยก็จะเอาปลาหมึกลงไปปิ้ง ปลาหมึกนี่ก็ข้อยก็บ่ได้ล้างหม้อกระทะเด้อพี่น้อง บ่แม่นหม้อกระทะ หม้อปิ้ง เพราะว่าหยัง เวลาข้อยปิ้งหั้นน่ะเนาะ หม้อที่แบบว่าหม้อปิ้งข้อยหั้นน่ะ มันจะมีน้ำมันของหัวกุ้งหั้นน่ะเนาะ เพราะฉะนั้นแล้วข้อยก็เลยแบบว่าบ่ล้าง ถ้าหากว่าล้างหั้นก่อนเนาะ น้ำนัวน้ำแซ่บมันสิออก ผู้ใดสิว่าจั่งใดก็อย่าเด้อพี่น้อง ข้อยบ่ล้าง เพราะว่ามันก็แซ่บนัว ย้อนหัวมันกุ้งหั้นแหละว่าซั่นซะ หลังจากข้อยสิปิ้งกุ้ง ปิ้งกุ้งแล้วเรียบร้อย ข้อยก็มาปิ้งปลา